จมรีสูงบนดอกเนียสมากุมจิตทำไมมันจะในทูปไปสที่ทางนี้เขียนบาดเมื่อจิตทำไมติดให้นอมเยอะในวิดีโอทำไมดำใบประหารอย่างบนดอกเนียหายวิดีโอทำไมได้ยมหนึ่งประหารอย่างบนดอกเนียทางนี้เขียนหนึ่งประหารอย่างบนดอกเนียแต่เติมจมูกหนึ่งแอปมุ้ยแอปนี้คือมีชูทากับการแมพยมดังทับบางคนต่อคณีในขนมปังเกาหลีประกาศจีสกอลหายให้บางคนพี่จราได้กระปงแต่ปลาแอปมุ้ยหนึ่งหายบางคนได้เหมือนตอนบานปลาหรือก็เหมือนตอนบานดังกลัวแต่ดาวน์โหลดแอปหนึ่งมุ้ยเต้าคือสำหรับทุกการใช้มือตีตั้งสำหรับใช้มือพลอยหรือก็สำหรับยื่นอาสวายรอกมือตีตั้งน้ำมุ้ยได้ยื่นได้สกอลอะไรจังนะยังจองดังทาเป็นนังเตนงเถื่อนจนายเปย์บุมานยังจีตาซีเถื่อนจนายลอยบุมานให้บริษัทยังจองจีตาลันกรงรถเพลิงแต่ยังกูทัวร์เบียบหน้านั่งให้จำโจลแต่ขนมวิดีโอจำยมประโยชน์บางคนดาวคณีประธานทีท์ฮาวิอะไรนั่งคือบางคนดาวคณีตรือแต่ดาวน์โหลดแอปนั่งจิมุนซันฮาวิแอปนั่งคือวิปลาขนาดคณีจมูกหนึ่งการวิธีกับการท็อกอันจังให้บริษัทจะบางคนดาวคณีจองปลาจมูกหนึ่งแอปกับการแมพคือบางคนดาวคณีត្រូវតែមាន account កាកៅថោកជាមុនសិនហ្នឹងហើយបងប្អូនគ្នាចំពោះវីដេអូពីរបៀបបង្កើតកម្មវិធីកាកៅថោកខ្ញុំបានធ្វើដែរចាំខ្ញុំដាក់ link ឲ្យបងប្អូនតើគ្នាមើលហើយបន្ទាប់ពីបងប្អូនតើគ្នាបង្កើតកាកៅថោកបានហើយឥឡូវហ្នឹងគឺយើងឲ្យចូលទៅ download កាកៅapp មកឯកាកៅ map មកគឺយើងចូលទៅកាន់ app store ឬក៏ play store ទៅតាមទូរស័ព្ទបងប្អូនតើគ្នាហ្នឹងហើយហើយចំពោះបងប្អូនទាំងអស់គ្នាណាដែលធ្លាប់ប្រើឬក៏ដឹងច្រើនជីហ្នឹងក៏បងប្អូនទាំងអស់គ្នាអាចមើលបានដែរចាំបងប្អូនមើលហើយថាខ្ញុំខ្វះចន្លោះកន្លែងណាអីគឺបងប្អូនទាំងអស់គ្នាអាច comment ប្រាប់ខ្ញុំវិញក៏បានដើម្បីជាការចែកចម្លែកចំណេះដឹងទៅវិញទៅមកបងប្អូនទាំងអស់គ្នាឥឡូវហ្នឹងគឺយើងចូលមកក្នុង App Store ឬ Play Store បងប្អូនវាយតែកាកៅ Map មកហើយវាដាក់រូបបែបហ្នឹងបងប្អូនទាំងអស់គ្នានេះគឺវាដាក់ថាកាកៅ Map Korean Number 1 Map អញ្ចឹងទៅបងប្អូនចុច Download មកអានេះគឺដោយសារតែយើង Download ពេញអញ្ចឹងណាអញ្ចឹងហើយយើងថយទៅកាន់ App ហ្នឹងមកបងប្អូនទាំងអស់គ្នានេះគឺកាកៅ Map គឺយើងចូលមកចាំទេបងប្អូនទាំងអស់គ្នានេះគឺជាទម្រង់ដំបូងរបស់វាហើយនៅពេលដែលយើងចូលមកគឺវាទាមទារឲ្យយើង login ជាមួយនឹងកាកា account ស្រាច់តែម្ដងគឺយើងចុចខាងក្រោមនេះមកហើយបន្តមកទៀតយើងចុចយកពាក្យថា login with កាកា account យើងចុចលើវាមកអូខេឥឡូវហ្នឹងគឺវាចូលទៅកាន់កម្មវិធីកាកៅ map ដើម្បីដាក់តំណ័យឥឡូវបន្ទាប់ពីវាដាក់ហើយគឺវា back មកកម្មវិធីនឹងវិញហើយគឺបងប្អូនទាំងគ្នាអាចថយមកវិញបានហើយបន្តមកទៀតបងប្អូនទាំងគ្នាគ្រាន់តែចុចទៅលើពាក្យថា confirm មកហើយយើងចុចលើពាក្យថា allow ចា allow នេះបងប្អូនទាំងគ្នាហើយបន្តមកទៀតបងប្អូនទាំងគ្នាយើងចុចជ្រើសយកallow will you sing app យើងចុចលើវាចឹងមកគឺវានឹងចាប់ទីតាំងយើងដោយស្វ័យប្រវត្តិបងប្អូនទាំងគ្នាយើងចុច allow ទៀតអូខេឥឡូវនេះគឺវានឹងចាប់ទីតាំងយើងដោយស្វ័យប្រវត្តិយើងនៅកន្លែងណាគឺវានឹងចាប់កន្លែងដែលយើងកំពុងរស់នៅបើសិនជាវាមិនចាប់ទេបងប្អូនទាំងគ្នាយើងចុចអាកន្លែងនេះក៏បានដែរយើងចុចកន្លែងនេះចុចកន្លែងហ្នឹងទៅគឺវានឹងចាប់ទីតាំងដែលយើងកំពុងរស់នៅអាកន្លែងនេះគឺជា home ជា home របស់យើងអាហ្នឹងបងប្អូនទាំងគ្នាគឺហើយបន្តមកទៀតបងប្អូនទាំងគ្នាគឺយើងអាចធ្វើការមើលផ្សេងផ្សេងបាននៅក្នុងហ្នឹងចាំតិចទៀតខ្ញុំបញ្យល់បងប្អូនទាំងគ្នាគឺវាមាន function ជាច្រើនហើយវាមានភាសា2សម្រាប់បងប្អូនទាំងគ្នាធ្វើការជ្រើសរើសយើងចុចកន្លែងនេះមកបងប្អូនទាំងគ្នាចុចកន្លែងសញ្ញាត្រី3យើងចុចចេញមកហើយបន្តមកទៀតកន្លែងនេះគឺនេះបងប្អូនមើលកន្លែង setting នេះមកហើយបន្តមកទៀតបងប្អូនរើចង់ដូរដាក់ភាសាកូរ៉េក៏បានយើងចង់ប្រើជាភាសាអង់គ្លេសក៏បានបើសិនជាយើងបកកែណាគឺយើងដាក់នឹងមកបងប្អូនទាំងគ្នាបើសិនជាយើងចង់ប្រើជាភាសាកូរ៉េចាំបន្តិចបងប្អូនទាំងគ្នាខ្ញុំមើលក្នុងនេះនេះបងប្អូនទាំងគ្នាយើងឃើញណាគឺយើងថយមកគឺយើងចុចអាកន្លែងពាក្យថា app setting នេះយើងចុចលើវាមកហើយបន្តមកទៀតបងប្អូនឃើញពាក្យថា language នេះវាដាក់អង់គ្លេសយើងចុចលើវាចេញមកហើយយើងអាចដូរបានយើងចង់ប្រើជាភាសាកូរ៉េក៏បានឬក៏យើងប្រើជាភាសាអង់គ្លេសក៏បានឥឡូវនេះខ្ញុំដាក់ជាភាសាអង់គ្លេសទៅបងប្អូនគ្នាខ្ញុំអត់ស្គាល់ប្រកាអង់គ្លេសមិនដែរហើយបន្តមកទៀតបងប្អូនទាំងគ្នាគឺយើងអាចស្វែងរកទីតាំងណាមួយឧទាហរណ៍ថាយើងត្រូវទៅចាក់ថ្នាំឬក៏យើងត្រូវទៅពេទ្យឬក៏យើងត្រូវចង់និយាយថាទៅកន្លែងណាមួយដែលបងប្អូនទាំងគ្នាចង់ស្វែងរកគឺបងប្អូនចុច search ទីតាំងមកគឺយើងអវាយទៅលើនឹងមកហើយយើងចុច search ឥឡូវខ្ញុំឧទាហរណ៍ថា
จินชอนเทอร์มินอลยังไวจินนี่ประตูไปยังไวใจง่ายยังจดเสิร์ฟวีม้านี่บอลดอกคันนี้ให้ประตูมาเตี้ยคือเวจับตีตังกันเลยกลายเนี่ยให้บอลบอลดอกคันนี้คือยังอาทัวการ์บักเตอร์จีกล้องระบายยังจังดังท่ากลายจินชอนเทอร์มินอลมีนี่คลาสก็ยังจดอะไรสัญญารูปกบาลนี่จดดูวีม้าจดดูวีจังนะให้ประตูมาเตี้ยยังจดดูเปียทำยูจดดูยูใช่ไหมนะให้ประตูมาเตี้ยบอลอาจออกมือหนึ่งเคยนัดจินชอนทอมินอลคือวินาทีมาดมนั้งคือบอลบอลดอกนี้อาจทัวร์การ์ตัวหมกบ้านยังมือมันนี่คือจินชอนทอมินอลบอลดอกนี้หายบอลบอลดอกนี้จังสวายดอกมือกลายหน้าจังสวายดอกเป็ดหรือก็สวายดอกไอ้คือบอลบอลดอกนี้ยังจะถอยมาให้ประตูมาเตี้ยยังไวอย่าตีตังได้ยังจังเรออ่ะแล้วอุตหะมุ่ยติดท่าบองปนดอกคณีจังดังท่าปีกลายน้ำมุ่ยได้อุตหะท่าแล้วยมตะเริกมุดแผลยมนู่ชอนนันจากยมอุตหะนะให้ยังเจอกลายเนี่ยเจอกลายรุดเตอร์นี่ยังเจอกลายหนีม้าให้ประตูมาติดบองปนดอกคณีคือยังจังไวปีตนาเตยยังจังไวปีเตยยังเตยกับบ้านหรือก็ยังจังไวปีทอมินอลน้ำมุ่ยหรือก็กลายน้ำมุ่ยได้ยังจังไวเตยยังเจอเลือดม้าอ่ะกลายนี้คือจะตีตังได้ยังเถื่อเต๋ออ่ะเราจะทายงเจนปีชอนนันทอมินอลเต๋อที่หอนะยงจดปีชอนนันทอมินอลเต๋อจำติดไว้ข้อนี่ยังไว้ปีชอนนันทอมินอลเต๋อให้ประตูมาเตี้ยยังนั่งจะเริ่มกลายในยังจังเต๋อผู้ไอ้มัดแผลบางยงคือกินเลยจัดชอนนันจังให้คือยังเจนปีชอนนันทอมินอลตือเตะมัดแพะก็ยุ่งวายอย่าใส่ทานบอกกีโจมาวคือเธอตะกดในทองโบฉันยุ่งวายทองโบมานี่บอลบอลดอกนี้มัดแพะยังกินในทองโบผัดถือจังให้คือยุ่งวายนี่บอลดอกนี้ยุ่งวายแต่นั่นคือจีอย่างบอลมือกลางเลยนี่ฮะกลางเลยนั่นคือยุ่งจีได้ตะซีจีได้ตะซีคือยุ่งเตยจะนายไปมาเพย์นี่ตีจำง่ายปีชอนันทอมินอลตะทองโบยังก็คือเธอจะนายอย่าไปมาเพย์นี่ตีให้จำง่ายบอกว่าคือปุ่มบุญกะโลเชียงบุญกะโลจดบุญกะโลจดใบจังนะให้เบอร์เซนยังจีตะซีคือจะนายลอยไปหายเชียปุ่มบุญปอนปุ่มมวยเรยอันนั้นเบอร์เซนยังจังจีตะซีจังให้ไปได้ยังจังเตยกลายน้ำมุ้ยคือบางคนอาชัยเบอร์ขนมดังบ้านยังจังดังคาเบอร์เซนยังจีตะซีปีกลายนึงเตยกลายนุตาอาจะนายไปประมาณให้เบอร์เซนยังกระทาโอทลายะยังอันจังจะนายกาจีตะซีเตยคือยังจังจีหลุดกรองเอยังจังจีลานกรองหรือก็จังจีรถเพลิงอย่างนั้นคือยังอาจจดกลายนิบาในบนดอกคันนี้คือยังจากลายรูปลานหนึ่งทมนี่ยังจดเดือดม้าหายประตูมาติดคือวีหนึ่งปรับเยอะบนดอกคันนี้เนี่ยถ้าอ๋ออะไรนี่คือยังอาจทัวการ์จีลานกรองบานหายลานกรองวีมีนจับปีเลยมรอยซ้ายโฮดอมรอยห้าคือลานกรองนั่นคือยังอาจทัวการ์จีบานนี่วีมีนเลยจีจานวีมีนประเภทลานกรองอย่างนั้นนะยังอาจจะจำในกลายลานกรองบอกเก็บบ้านก็ยังจดเลือดวิม้าวไม่ได้หอนยังจดเลือดจังม้าวให้กีบแผลยังเนี่ยท่าเอาอะไรยังเถิดดาเตยกลายเนี่ยโคศกทอมินอลช่องรูจังนั่งจะง่ายอย่าเปย์พายจะใบเนี่ยตีให้ประตูมาเตี้ยยังเตยกลายโคศกทอมินอลม้าดำใบจีให้ประตูมาเตี้ยก็ยังเตยจีแล้วโฮโตแต่ดอนละทงโบนั่งให้ประตูมาเตี้ยดามันติดเตยก็ดอนเตะกลายในยื่นถือตาไงจังให้คือยื่นถือไอคือขนมแอปนั่นคือวิแผลยื่นไงในเปย์ได้ยื่นในกลายหน้ากลายหน้าคือวิ่งหนึ่งจับตีตังบ่อยยื่นให้วิ่งหนึ่งแผลยื่นถ้ายื่นมีนจำเริ่มจะจ้านำใบทุกการตาจังงั้นนั่งบนดอกคันนี้ให้วิ่งแมนมีนนำกระซ้ายบนดอกคันนี้วิ่งมีนจ้านให้จุ่มปูกลายคลาคือวิ่งมีนลานกระองเต็มบนดอกคันนี้ทราบเป็นนำบอลตัดชียาเลยจังตื้อคือยังจดจากกลายนั้นก็วิ่งจังได้คือวิ่งจังอย่างตาซีจังนั้นนะไปคลาให้ยังจดลานกระองก่อนมีนจังตื้อให้กลายคลาที่วิ่งมีนลานกระองแต่วิ่งจังแต่จะรถเพลิงวิ่งไปคลาวิ่งเอายังจีรถเพลิงก็มีนได้นั่นคือตามนำบอลนั่งตามติดตั้งในบอลบนดอกนี้กับปงนู้ให้เบอร์ซันจะยืนท่าอัดจังจีตะซีหรือก็อัดจังจีลานกระองยังจังด้ายังจะจากอะไรเนื้อรูมันเดินที่มาบนดอกนี้ยังดาวบานจะนายไปอยากไปปีมองเชียงบนดอกนี้ปีมองเชียงให้เบอร์ซันยังดาวด้วยเธอจะนายออกใบรอยแปดสับผมใบแคลอรีอันนั้นเบอร์ซันยังจังหัดปราณในจังนะบนดอกนี้
นังปีมองเชียงให้บริษัทในเชียงจองชีกังจดอะไรรูปชีกังในเตอร์กินแผลยืนเท้าจะนายอย่าไปหาสับในตีหายยืนเตอร์จีตามพลอยกังนี่คือกินแผลยืนเนี่ยถ้าเธอตามมาตามมาไอ้จังนะไว้ไปคลาสพลอยในขนมปังเตกอะไรคือมันอาจพลอยคลาสคือบานสำหรับตาจังหวัดทางสำหรับตะจีลานนะบริษัทในยืนจองชีกังคือวิหารมีนบนดอกเนี่ยงานนั่งบนเส้นยืนจองจีกังแต่ยืนแต่จีกังไอ้พวกนักเนี้ยเพื่อเชิญคือยืนมีนตาตั๊กซี่ให้นั่งยืนจีลานกรองไอ้จังตาหรือกระดเพลิงยังตายืนมันแต่จีกังหรือกระได้แต่พวกนักเนี้ยนั่งบนเส้นยืนจองทัวร์ตนาปีกลายนามุ้ยนั่งก็มุ่งดอกเนี้ยก็ยืนอัดมือตะไลมุ่งบ้านให้ยืนอัดเชร์มือตั้งท่าโอตั๊กซี่วิวแต่ตามปัตตั๊กซี่ขนมนั่งวิ่งด่าผมบุญปอนผมมวยรอยไปคลาไปยืนจีตื้อวิ่งอัดไปคลาดเรานั่งพ่องอาจจะตรำผมบุญปอนหรือก็ผมใบปอนเชียงให้ไปคลาเวียงยืดแต่วิอาจลางดำมือน่ะนั่งคือวิตุตามตักซีจีไปคลาดก็จีพลอยเวียงไปคลาดก็จีพลอยก็สกอร์จังแต่ก็จีตามพลอยนามุ้ยจังแต่คือวิอาจเลือกว่าเวียงเหมือนตรำท่าผมบุญปอนผมมวยเลยนั่งคือดัดขาดได้ก็อะไรคือวิอาจเลือกหรือก็ควาไกลนั่งจังนะบนดอกคณีหายแล้วนั่งบนสันยืนจังเอาไว้เตอร์ตีตังนามวยเตี้ยอันนี้คือยืนโจมากลายดาวมันนั่งบนดอกคณีโฮมหัววิ้ยหายบนสันในยืนจังเตอร์กลายนาทีจึงจะกลายเปียธาโรดนี้จึงจะกลายเมาหายยืนไว้จันปีกลายในบางบนดอกคณีกระปงแต่เนื้อนั่งไปทาวทายยืนจังจันปีสูสูลสูลทอมินอลอย่างเต้นำสูลอย่างเต้ยังไว้นำสูลเมาแล้วนี่คือยืนจันปีนำโซลให้ยืนจังตนะยืนจังตือกังนำยอกแล้วยืนไว้กังนำยอกมานี่คือยืนไว้กังนำยอกมาแล้วขนมกังนำยอกนั่งวิมีนจราวิมีนจราวนั่งบนดอกนี้วิมีนเจาะวิมีนพลอยจราวนั่งจังบนดอกนี้อาจมือตามนังบานบอกบนดอกนี้จังตือเจาะน้ำมุ้ยหรือก็กลายน้ำมุ้ยบอกบนดอกนี้จังเตอร์นั่นคือบางคนอาจมือบานมาดอกขังคอมในวิมีนกังนำยอกสายติปีจังเตอร์วิมีนสายติปีจะรอโจลีดับมวยจังเตอร์อะไรนั่นยมสระวอยมเยอวายอยากหลังกังนำยอกสายติปีจะรอเลยดับมวยนี่ยมเยอในเมาส์ให้ประตูมาที่บางคนดอกนี้เคยนะกันหลายนี่คือวิดาธาเตอร์ได้ตัดสีประตูได้ตัดสีคือจะนายอัตาอยากไปแต่ดับมวยในตีเต้ไฮจะนายอ่ะแต่แผงปอนอามารอยเดบนดอกนี้อันนั้นมันจะในยืนจังเตอร์ดาวีตะซีให้บางคนดอกนี้จังเตอร์ได้ลานกรงกับบ้านก็ยืนจะอะไรลานกรงในม้านี่คือวิมีนจราดุเพศในบนเคยนัดอันกลายนี่คือวิจัยรถเพลิงยืนมือมองกลายนี่เบอร์เซนเตอร์ได้รถเพลิงคือวิ่งปราบยืนถัดเตอร์ได้รถเพลิงไลน์นี้คือวิแผบยืงถัดตือได้รถเพลิงก็ยืงจังจีรถเพลิงก็ยืงอาจีรถเพลิงบานหายตะไลได้ยืงอาจถอยจีบานนั่นคือมาปอนปีร้อยห้าสับปอนเคยนั่นเนี่ยวิแผบยืงอ่ะหายตือรงจำประมาณนาทีก็ยืงอาจำบานเนี่ยคือวิแผบทายยืงรงจำบุญนาทีเมาหายมองผมบุญสายพรำบุญสายผมมวยนั่นคือวิมาดาเลยหายมองได้ถอยตัวดาคือมองดาไปจังตือคือจะนายเปลตาเชียงดับปีนาทีเดบางคนดอกคณีอาจเงามือตามนั่งบ้านบางคนดอกคณีอาจสวายโยมือแบบไทม์เตียนจังงั้นนะบางคนดอกคณีหนึ่งง่ายบางคนดอกคณีหายไปต่อมาที่บางคนดอกคณีจังสวายรักไอติดกับบ้านได้แล้วอุตหอทานยังจังรักจอยท่าแท็กซี่จังงั้นนะต่อยืนอัดได้ยังเตยกันเลยนึกว่าได้ยอดสกอร์หลังดังท่าแท็กซี่เหนื่อยนะจังงั้นยังคนจะวายแท็กซี่เมาบางคนดอกคณียังวายแท็กซี่เมาตอนที่ยิงจุดเซอร์ยังบนดอกนี่ตอนไปยิงจุดเซอร์มากคือเวียนหนึ่งแผลตะซีนาได้ในจุดยืงนั่นคือเวียนหนึ่งแผลจังหวะท้าวเวียนหนึ่งโลตะซีได้ในกระบายยืงมาบนดอกนี่จังให้คือบางบนดอกนี่อาจทุกการสลัดเยื่อมวยเมาคือยิงจุดสลัดนั่นให้ตอนมาที่บางบนดอกนี่จังเตะตรงตะเกียกระบาลจังไอเกมาเยื่อยืงคือยิงจุดอะไรนั่นคอนั่นคือเกนั่นเตะตรงมายืงไปใหญ่จังให้คือเวียนงี้สู้ละแอบนั่งบนดอกนี่หายมวยเตี้ยแต่เราอุทธรธาเยื่อจังเรามือตีตังนามวยได้เยื่อได้สกอลหายเยื่อจังตื้อคืออาจวัยอาศัยทานโจมันได้กลายยังต้องเอาคนดอกนี้อะไรนี่ยมจังเราแปดมวยได้แปดนั่งได้ยมเธอเตะจ่าวสังจังงั้นนะยังจดแปดชั่วโมงแปดนั่งเมานี่
คือจังเป็ดนังมาบดคนนี้เนี่ยซองซิมยองพูเวควาเนี่ยเออวอนนั่งยังใจลูเวียมาให้ไปต่อมาที่นังบดคนนี้จังดังทางในเป็ดนั่งกลายกับใบกับใบเป็ดนั่งวิมีนรูปมัดใช้ติดตั้งมัดคือยังใจเลือกลายรูปกล้องร้านเนี่ยใจเลยนังมาให้ไปต่อมาที่ยังเอาหากล้องร้านนั่งยังเอาหานั่งจอมมากลายติดตั้งในยังเถิดเติมมาให้ไปต่อมาที่ยังใจมีอยู่ยังใจมีอยู่ไอ้ตัวมันได้บอลเคยเนี่ยคือวิจัยเนี่ยซองซิมมาเวควายวันนังเมาส์คือบางคนอาจมือเนี่ยในกระบายกระบายนั่งวิมีนใส่กี้คือยังอาจมือบานแปดนั่งมีนและขนาดแบบไม่หรือก็ยังมันตรมแต่เราแปดบางคนดักนี่คือยังอาจจะเราขลายน้ำมุ้ยแต่บางคนดักนี่จังดังไอ้ทอทาเตะหมดแผลยังหรือก็เตะน้ำมุ้ยได้แก่เอาใส่ทานมาเยอะคือยังจังมือถังในกระบายกระบายนั่งมีนไอ้ไฮมาดมดมนั่งวิมมัดคือยังอาจทุกการมือตามนั่งบานยังจดตัวมือเติมมาดมๆนั่งมีนอีกละจังนั้นให้ยังอาจมือผ่าพายนั่งเติมคือมีนตัวรงเบียดมัดให้ยังจังไว้อาศัยฐานน้ำมุ้ยกับบ้านสระจะบ้องปนต่อคืนนี้จังทุกการมือให้ยังจังมือกับไหลหน้ากับบ้านให้บุษณ์ให้ยังจังดังท่าปีกับไหลยังเตะกับไหลเกย์จะนายอย่าไปประมาณคือยังดึงยมแผลไปเจาะไปข้างดามจังคือยังจดจากกับไหลรูปเนี่ยคือยังจดอันดังเมาส์ให้ไปต่อมาเทียบของไวอาคังเลยนี่คือตีตังในยังเธอจันตนาเต้ให้อะไรนี่คือจิตตีตังในยังเธอติดดอลไปต่อไปยังไวให้คือยังจดเซย์เต้คือวีนังจันยังบนดอกคณีจังให้คือบนดอกคณีงี้สู้โครงการปราปราไปคล้ายยังเต้กลายนามวยในยังอัดสกอลจังนะยังดังทางกลายนังจะหาไอ้ให้ยังดังทางเธอสู้หน้าจังคือยังไอพอแอบนั่งดำใบจนูบานหายบองโอนต่อให้จองเตอร์กลายหน้าหรือเจี๊ยกลายประตูไอดีการ์ดหรือก็เตอร์กลายเซมูโซเตอร์กลายอันดับบอลน้ำมุ้ยคือบองโอนต่อให้นี่อาจจะซื้อในเลือกการมีทีนังบานนั่งง่ายให้จมพัวบองโอนต่อให้นี่หน้าได้ดังไอจราจรชิงดังทิศก็บองโอนต่อให้นี่อาจทุกการคำมันปรับยมวิ่งกับบานได้บนต่อให้นี่อันนั้นพวกไอยืงชี้ยิ้มสวายยูลต่างให้นี่เตอร์คือยืงดาวน์โหลดมาให้ยืงปลาต่างบนต่อให้นี่ยืงเห็นปลายืงเห็นเซยืงเห็นไอเตอร์ยังอาจยูดังบานจราไปคล้ายยังมือถาวีโตก็ยังยูแลต่อยังอันวัดตัวยังเช็คมือดาวแต่ไหนแต่นอกจังนะคือยังอาจทัวร์การสวายยูบานประท้ายที่ได้ครูนไอ้นั่งง่ายวีโตนั่งโกวีเหมือนมีนไอจราได้แต่ขนมแอบนั่งโกวีงี้สู้สามัญสมัยบางคนต่อคืนทัวร์การปราปรานั่งให้วิดีโอปนังกูมีนแต่ปนังเต้สังคมท่าบองบอลตาคณีหนึ่งมือยุลให้อาจทัวการใช้มือตีตังน้ำมุ้ยแต่บองบอลตาคณีจองมือบานเอาก้นบองบอลตาคณีจมเรียบเลี้ยจำจุกคณีจิตทำไมในวิดีโอกราวกราวเตียน